자연 속에서 영원으로 내 집을 만들 수 있다고 하면 믿으시겠어요? 회룡역 힐스테이트 파크뷰는 그런 꿈이 현실로 다가오는 곳이에요. 서울까지는 두 정거장 거리인 역세권에 위치하고 있어요. 도보로 접근 가능한 회룡역은 교통의 중심으로 손색이 없죠. 게다가 비규제 지역이라 더 많은 혜택을 기대할 수 있어요. 회룡 IC 연결도로 신설과 동부간선도로의 지하화 사업이 진행 중이라 유망한 미래 가치도 훌륭해요. 주위에는 인근 공원도 있어 자연과 가까운 삶을 누리게 해준답니다. 지역 개발 계획이 활발해져서 주거, 환경도 점차 개선될 것으로 예상되니까요. 또한 교육 환경 역시 기대를 모으고 있어요. 더 나아가 푸른 자연과 함께 거주할 수 있는 기회가 될 수 있어요. 미래의 가치를 고려하면 이곳을 선택하는 것도 좋은 판단이 될 거예요. 조건에 맞으신다면 이 단지에 대한 더 알고 싶으시면 설명란의 링크를 눌러주세요.